العلماء واستماع كلام الحكماء. আলাইকুম লা মুজালিসাতিল উলামাই। তুমিতাইন উলামায়ে কেরাম অকলর মজলিসরে খুব লাজিম পাকড়ো, জরুরি মনো করো, খুব গুরুত্ব সহকারে আলিম অকলর কথারে তুমিতাইন শুনো। আলাইকুম লা মুজালিসাতিল উলামাই ওয়া ইস্তিমাই কালামিল হুকামাই। আর কুরআন হাদিস সম্বন্ধে যারা পারদর্শী, যারা বিজ্ঞ মানুষ, এরার কথা অকল শুনো। কার কথা? আমি মৌলভী সাবর কথা না, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথা। কার কথা কউক্কা? আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথার মধ্যে কেউরর কুনু সন্দেহ আছে নি? নবীজির কথা কত পার্সেন্ট সত্য কইন চাইন? 100% সত্য নায় নি? না কেউরর কিছু সন্দেহ আছে? সন্দেহ নাই। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইতরা, আলাইকুম লা মুজালিসাতিল উলামাই ওয়া ইস্তিমাই কালামিল হুকামাই। যুদি কুরআন হাদিস সম্বন্ধে যারা পারদর্শী, যারা জ্ঞানী, এরার কথা যুদি শুনো, হে মুমিনর দল, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা। ও বন্দা, তুমি গুনাহ করতে করতে তুমার দিল মরি গেছে গিয়া, তুমার অন্তর মরি গেছে গিয়া, তুমার অন্তররে আল্লাহ রব্বুল আলামিনে জীবিত করিয়া দিবা। কউক্কা সুবহানাল্লাহ। ফাইন্নাল্লাহা তাআলা, নিশ্চয় আল্লাহ রব্বুল আলামিনে ইউহয়িল কলবাল মাইয়িতা, মরা দিলরে আল্লাহ রব্বুল আলামিনে জীবিত করিয়া দিবা। কি রকম জীবিত করবা? কামা ইউহয়িল আরদাল মাইতাতা বিমাইল মাতর। যেভাবে আপনার এওতর সিজনো জমিন আপনার ফাটিয়া রেজা রেজা অইযায়, মেঘ বৃষ্টি বন্ধ অওয়ার কারণে জমিনর মধ্যে ধুলাবালি হয়, বন্দর জমিন আপনার ফাটিয়া ফাটিয়া রেজা রেজা হয়, এই জমিনর মধ্যে কুনু বীজ দিলে আপনার জমিনে গ্রহণ করতো নায়, জমিন থাকি ফুটিয়া উঠিতো নায়। উঠিবো নি কইন চাইন? চৈত্র মাইয়া দিন নালি শাকর বিচি ধানর জালা ভিজাইয়া ফালাইয়া দেখবা, মেঘ নাই, হুকনা জমিনো ফুটিবো নি? ফুটিতো নায়। যখন আল্লাহ রব্বুল আলামিনে আসমান থাকিয়া, ওয়া আনজালনা মিনাস সামাই মাআম মুবারাকা, আল্লাহ রব্বুল আলামিনে আসমান থাকিয়া মুবারক বরকতওয়ালা পানি অকল জমিনর মধ্যে দিবা, সমুদ্রর নুনাক্ত জলরে আল্লাহ রব্বুল আলামিনে তান কুদরত দিয়া মহাকাশর মধ্যে নিয়া উঠাইয়া আপনার অগুইন্তরে রিফাইন করিয়া মিঠা জল বানাইয়া, মেঘর মধ্যে যত আপনার পানির মধ্যে, সমুদ্রর পানির মধ্যে যে খারুয়া জিনিস আছে, ভাইরাস আছে, সমস্তরে আপনার রিফাইন করিয়া আল্লাহ রব্বুল আলামিনে আকাশর মধ্যে নিয়া মেঘ বানাইয়া যখন জমিনর মধ্যে দিবা, জমিন উর্বর অইবো। এই জমিন থাকি আপনার ফসল উৎপাদিত হয়, জমিনর ফসল তরুতাজা হয়। আল্লাহ রব্বুল আলামিনর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসসালাতু ওয়াসসালামে উম্মতরে বুঝাইয়া দিতরা, হে আমার উম্মতের দল, তুমিতাইন কুরআন হাদিসর কথা অকল শুনো, কুরআন হাদিসর মজলিসরে তুমিতাইন গুরুত্ব দেও, দাম দেও, তা অইলে তুমাতানর মরা দিলরে আল্লাহ রব্বুল আলামিনে জীবিত বানাইয়া দিবা। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল আর বুজুর্গ অকল, এই দুনিয়ার জমিনর মধ্যে আল্লাহ রব্বুল আলামিনে আমরারে দিছইন, আমরা আছলাম না, আমরা থাকতাম নায়, আমরা যাইমু গিয়া। আমরা একদিন আছলাম নি? কেউ না, কেউ আছলাম না। আমরার বাবাও আছলা না, দাদাও আছলা না, আমরার পূর্বাপুরুষ কেউ আছলা না। একের পর এক আপনার দুনিয়ার থাকি চলিয়া গেছইন গিয়া। আমরারও কুন সময় মউতর ফয়সালা অইযাইবো, আল্লাহ রব্বুল আলামিনে আমরারে দুনিয়ার জমিনর মধ্যে দিছইন, আমরা থাকতাম নায়, যাইমু গিয়া। আওয়াটা আমরার ইচ্ছা অনুযায়ী অইছে নি? মাতইন না, আমরা কেউ ইচ্ছা অনুযায়ী দুনিয়াত আইতাম পারছি নি? না, কে দিছইন আমরারে? আল্লায়। আল্লার ইচ্ছা অনুযায়ী আইছি, যাওয়াটা আমরার ইচ্ছা অনুযায়ী অইবো নি? কেউ যাইতাম পারমু নি? না। যাওয়াটাও আমরার ইচ্ছা অনুযায়ী নায়, আসাটাও আমরার ইচ্ছা অনুযায়ী নায়। মাঝখানোর যে 60-70 বছরর আমরার যে জীবন পাইছি, এই জীবনটা আমরার ইচ্ছা অনুযায়ী আমরা চালাইয়ার নায় নি? কার ইচ্ছা অনুযায়ী অইতো? আল্লার ইচ্ছা অনুযায়ী নায় নি? আমরারে বানাইছইন কে? আল্লায়। কইন চাইন, নৌকাআলায় নৌকা বানাইছইন, নৌকা বানাইয়া যুদি কইন আপনার লালাছড়ার রাস্তা বাইদি উঠাইয়া আপনার ন্যাশনাল হাই রোডে দিয়া বা রেল লাইনে দি চালাইতা, চলবো নি? বানানেওয়ালায় বানাইছইন কুন, বানানেওয়ালায় নৌকা বানাইছইন কানো চলবার লাগিয়া, কুন জাগাত চলবার লাগিয়া? নদীর মধ্যে চলবার লাগিয়া। গাড়িওয়ালায় গাড়ি বানাইছইন লাইনর মধ্যে চলবার লাগিয়া, ট্রেনওয়ালায় ট্রেন বানাইছইন আপনার সিলফাটর উপরে চলবার লাগিয়া, ফ্লাইটওয়ালায় ফ্লাইট বানাইছইন, বিমান বানাইছইন হাওয়ার মধ্যে চলবার লাগিয়া। বানানেওয়ালায় যে সিস্টেমে বানাইছইন, তান সিস্টেম অনুযায়ী চলা লাগবো, চলা লাগবো না নি? তে আল্লাহ রব্বুল আলামিনে দুনিয়ার মানষরে সৃষ্টি করিয়া কইছইন, "হে দুনিয়ার মানুষ, তুমার ইচ্ছা অনুযায়ী তুমি আইছো না, ইচ্ছা অনুযায়ী তুমি যাইতায়ও পারতায় নায়। আর এই মাঝখানোর জীবনটা যেহেতু আমি তুমারে বানাইছি, তুমি আমার ইচ্ছা অনুযায়ী চলো। আমি আল্লাহর ইচ্ছা অনুযায়ী যুদি তুমি চলো, তা অইলে তুমার এই দুনিয়ার মধ্যে আওয়াটাও সার্থক অইবো, আর যাওয়াটাও সার্থক অইবো। দুনিয়ার জমিনর মধ্যে তুমি লাভবান অইবায়, দুনিয়ার জমিনর মধ্যে তুমি সম্মানী অইবায়।" আল্লাহ রব্বুল আলামিনে মুমিন বন্দারে সম্বোধন করিয়া কইন, "ওয়ালিল্লাহিল ইজ্জাতু ওয়ালিরাসূলিহি ওয়ালিল মুমিনিনা ওয়ালাকিন্নাল মুনাফিকিনা লা ইয়ালামুন।" ওয়ালিল্লাহিল ইজ্জাতু ওয়ালিরাসূলিহি, যত ইজ্জত, যত সম্মান, এক নম্বরে আল্লাহ, আল্লাহ সম্মানের অধিকারী। আল্লাহর সমতুল্য সমকক্ষ পৃথিবীর মধ্যে কেউ আছে নি? না। সবচাইতে সম্মানের অধিকারী অইয়া থাকলা আল্লাহ, এরপরে ইজ্জত সম্মানের অধিকারী অইয়া থাকলা রসুল অকল। 3 নম্বরে কইতরা ওয়ালিল মুমিনিন, মুমিন অকল অইয়া থাকলা সম্মানের অধিকারী। আইজ আমরা মুমিন অকল লাঞ্ছিত, বঞ্চিত, বেইজ্জত অইয়ার। মুমিন মুসলমান অকল, আইজ আমরা যেবায় যাইয়ার, মুসলমানর সম্মান নাই, মুসলমান অকল মারিয়া ফুড়াও, মুসলমান অকল শেষ করো, অলা চলের নায় নি? বিশ্বর হাওয়া অলা ধরছে। কুন কারণে? আমরা প্রকৃত যুদি মুসলমান অই যাইতাম, তা অইলে আমরার উপরে মুসিবত আইলো না অনেক। আল্লাহ রব্বুল আলামিনে জানাইন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" ওয়ালা তাহিনু ওয়ালা তাহজানু। হে মুমিনর দল, হে আমার বান্দা অকল, তুমাতানর দুনিয়ার মধ্যে কুনু ডর নাই, কুনু ভয় নাই, তুমাতানর চিন্তার কুনু কারণ নাই। ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউন। আর তুমি উচ্চ মর্যাদার অধিকারী, তুমিতাইন উচ্চ মর্যাদার অধিকারী। ইন কুনতুম মুমিনিন, যুদি তুমিতাইন প্রকৃত মুমিন অইতায় পারো, মুমিন অইতায় পারো। আইজ আমরা মুসলমান চিন্তা করিয়া দেখি, প্রত্যেক মুসলমানে নিজর ইমানরে নিজে নিজে পাল্লার মধ্যে তুলিয়া দেখি চাইন, মুসলমান হিসাবে আমি কতটুকু মুসলমানি মানিয়া চলিয়ার। আল্লাহ রব্বুল আলামিনে জানাইন, "আফাতুমিনুনা বিবা'দিল কিতাবি ওয়া তাকফুরুনা বিবা'দ, ফামা জাযাউ মান ইয়াফআলু যালিকা মিনকুম ইল্লা খিজিয়ুন ফিল হায়াতিদ দুনিয়া ওয়া ইয়াউমাল কিয়ামাতি ইউরাদ্দুনা ইলা আশাদ্দিল আযাব।" আল্লায় দুনিয়ার মানষরে সম্বোধন করিয়া কইন, মুমিন অকলরে, "আফাতুমিনুনা বিবা'দিল কিতাব", তুমরা কি কিতাবর কিছুরে মানো, "ওয়া তাকফুরুনা বিবা'দ", আর আমার কালামুল্লাহ শরীফর কিতাবর কিছু অংশরে মানো না। "আফাতুমিনুনা বিবা'দিল কিতাব", কি তুমরা কুরআনর কিছুরে মানো, "ওয়া তাকফুরুনা বিবা'দ", আর কিছুরে মানো না? মাতিতা বুঝা যার নি আপনার? অর্থাৎ আমরা যে কথাগুলা মানতে আমরার থুড়া আসান অয়, থুড়া সুবিধা লাগে, এই কথাগুলা আমরা মানি নায় নি? আর যে কথাগুলা মানতে আমরার উপরে থুড়া কঠিন অইযায়, থুড়া হার্ড অইযায়, যে মৌলানা সাবে থুড়া হক কথা মাতি দেইন, এই মৌলানা সাবরে আমরা আর বালা পাই না, এই মুবল্লিগ সাবরে আমরা বালা পাই না, এই মিয়া সাবরে আমরা বালা পাই না, এই মুরব্বি সাবরে আমরা বালা পাই না, এই পরিবারর গার্জেনরেও আমরা বালা পাই না। যে কথাটা আমার বদ আমলর উল্টা পড়ি যায়, আমার পক্ষে অইলে তো আলহামদুলিল্লাহ ঠিক আছে, আর যে কথাটা আমার উল্টা পড়ি যায় আমরা আর মানি না। আমরার অবস্থাটা অলা অইছে না নি? কিছু মানি, কিছু মানি না। এই কাম করার কারণে আল্লায় জানাইন, "ফামা জাযাউ মান ইয়াফআলু যালিকা মিনকুম।" এই যে একটা কাম করছো, কিছু মানো, কিছু মানো না, এর বদলা কিতা? "লাহুম খিজিয়ুন ফিল হায়াতিদ দুনিয়া ওয়া ইয়াউমাল কিয়ামাতি ইউরাদ্দুনা ইলা আশাদ্দিল আযাব।" লাহুম খিজিয়ুন ফিল হায়াতিদ দুনিয়া, দুনিয়ার জীবনটা তুমাতানর লাঞ্ছনার জীবন অইবো। তুমিতাইন দুনিয়ার জমিনর মধ্যে লাঞ্ছিত, বঞ্চিত, বেইজ্জত অইবায়, অপদস্থ অইবায়। আইজ মুসলমান আমরার দুষর কারণে আমরা যেবায় যাইয়ার, আমরা যেবায় যাইয়ার মুসলমান বেইজ্জত অইয়ার, অপদস্থ অইয়ার। আমরার মধ্যে প্রকৃত মুসলমানি নাই। মুসলমান সমাজর অবস্থা এত বেঘরো গেছে। আল্লাহ রব্বুল আলামিনে যুদি আমরার উপরে দয়া আর মায়া করইন না, তা অইলে আমরার উপরে মুসিবত, বিপদ একটার পরে একটা আইতে থাকবো। আমরা ইটা আপনার কুনু কলে হরাইতাম পারতাম নায়। যত দোয়া করি, যত কান্দি, যত আল্লাহর কাছে খুজি, কাম অইতো নায়, যুদি আমরার মূল ঠিক করি না। আমি আবার মূল মাতো আবু আইছি না, আবু আমার ভূমিকার মাত চলের। তো আমার ভাই অকল আর বুজুর্গ অকল, আল্লায় কইতরা, "ويوم القيامة يردون إلى أشد العذاب।" আর কিয়ামতর দিন আমি তুমাতানর লাগিয়া কঠোর শাস্তিরে তৈয়ার করি রাখছি। দুরূদ শরীফ পড়ো, صلى الله على محمد. صلى الله على محمد، صلى الله عليه وسلم. হুজুররে থইয়া আমি ইখানর মধ্যে বওয়াটা আমার শোভা পাইছে না, কারণ আমার উস্তাদ আর আল্লাহর ফজলে মাঝেদি থুড়া মাতিলাইয়ার, হাইলাকান্দি বাছা যত মুফতি অকল আছইন, আল্লাহর ফজলে সারার উপরে তাইন। কউক্কা সুবহানাল্লাহ। তাইন যে মাসলা আপনার কইবা, কুনু মুফতি আপনার কাটিতা পারতা না, তাইন ইগুত কলম ধরতে পারইন না। কিন্তু আমরা তো घर के मुर्गी डाल के बराबर, নায় নি? ঘরর মুরগি ডালির সমান। বাজার থাকি মুরগি লইয়া আনলে ওটার দাম বেশি থাকে। এরলাগিয়া আল্লাহ রব্বুল আলামিনে হজরতর নেক হায়াত দান করুক, সবে কউক্কা আল্লাহুম্মা আমিন। তো আমার ভাই অকল আর বুজুর্গ অকল, আমি আপনারার সামনে ভূমিকার মধ্যে এক আয়াতে করিমা তিলাওয়াত করছলাম। আল্লাহ পরওয়ারদিগারে আলমে কুরআনে করিমর মধ্যে জানাইছইন, يا أيها الذين آمنوا, হে ইমানদার অকল, হে বিশ্বাসী অকল, كلوا من الطيبات, তুমিতাইন পাক পবিত্র মাল অকল খাও। يا أيها الناس, আবার আল্লাহ রব্বুল আলামিনে কইছইন, يا أيها الناس, হে মানব মণ্ডলী, হে মানব জাতি, يا أيها الناس كلوا مما في الأرض حلالا طيبا, তুমিতাইন জমিনর মধ্যে হালাল, পাক, পবিত্র মাল অকল তুমিতাইন ভক্ষণ করো, খাও। ولا تتبعوا خطوات الشيطان, আর শয়তানর অনুসরণ, অনুকরণ করিও না। إنه لكم عدو مبين, নিঃসন্দেহে এই কথার মধ্যে কুনু সন্দেহ নাই। আল্লায় কইতরা, إنه لكم عدو مبين, শয়তান তোমাদের প্রকাশ্য শত্রু। তো আমার ভাই অকল আর বুজুর্গ অকল, আল্লাহ রব্বুল আলামিনে আমরারে হালাল মাল খাওয়ার কথা, হালাল মাল উপার্জনর কথা কুরআনে করিমর বিভিন্ন জাগার মধ্যে কইয়া দিছইন। আমরা হালাল মাল যুদি আমরা খাই, তা অইলে আমরার কিতা অইবো, লাভ কি অইবো? আমরার ইবাদতর মধ্যে মজা লাগবো। কউক্কা সুবহানাল্লাহ। নমাজ পড়িতে মজা লাগবো, তিলাওয়াত করতে মজা লাগবো, জিকরুল্লাহ করতে মজা লাগবো, ওয়াজ মাহফিলর মধ্যে আইতে বালা লাগবো, ওয়াইজর ওয়াজ হুনতে বালা লাগবো, যুদি আমি আপনার হালাল মাল খাইয়া থাকি। হালাল মাল যুদি বন্দায় খাইন, তা অইলে আওলাদর মধ্যে আসর পড়বো, নেক সন্তান আল্লাহ রব্বুল আলামিনে বন্দারে দান করবা। হালাল মাল যুদি আপনার বন্দা অকলে খাইন, তা অইলে বন্দায় যে দোয়া করবা, আল্লাহ রব্বুল আলামিনে সঙ্গে সঙ্গে কবুল করি লাইবা। আর হারাম মাল যুদি বন্দায় খাইন, তা অইলে যত দোয়া করউক্কা, কুনু দোয়া আল্লাহর কাছে কবুল অইতো নায়। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইছইন, হারাম মাল যুদি তুমিতাইন ভক্ষণ করো, তা অইলে তুমাতানর ঘর থাকিয়া নেক সন্তান অকল আইতা নায়। তুমাতানর সন্তান অকল নাফরমান অইবা, এই সন্তান অকল আপনার বেনমাজি অইবা, সান্ডা মস্তান গুন্ডা অইবা, মা বাবার কথা শুনতো নায়, মুরব্বি অকলর কথা শুনতো নায়, আলিম উলামারে বালা পাইতো নায়, আলিম উলামার বিরুদ্ধে করনেওয়ালা মানুষ আপনার দুনিয়ার মধ্যে আইবো। হারাম মালর নুতফাত থাকি যে মানুষ পয়দা অইবো, এই মানুষটা আপনার কখনো বালা অইতো নায়। আমরা আইজ দুনিয়ার জমিনর মধ্যে মাল কিলা কামানি যায়, কিভাবে আমি কোটিপতি বনতাম পারি, কিভাবে আমি কয়েকটা গাড়ির মালিক বনতাম পারি, বালা বিল্ডিং অট্টালিকার মালিক বনতাম পারি, আপনার গাড়ি বাড়ি, আপনার বালা বিল্ডিং বানাইয়া আর ওখানর মধ্যে এশ আর আরাম কিভাবে করতাম পারি। মুসলমান ইমানদার, দুনিয়ার জমিনর মধ্যে আসল আরামর জাগা নায়। আল্লাহ রব্বুল আলামিনে আসল আরামর জাগা জন্নত রাখিয়া থইছইন। কউক্কা সুবহানাল্লাহ। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইছইন, "ইয়াতি আলান নাসি জামানুন", আখির জমানার মধ্যে বালা একটা জমানা আইবো, আখির জমানার মধ্যে বালা একটা যুগ আইবো, লা ইউবালিল মারউ, মানষে কুনু পরোয়া করতো নায়, বেপরোয়া হিসাবে, মা আখাযা মিনহু, যেবায় থাকি মাল পাইবো আপনার পকেটর মধ্যে লইবো, আর তার গনিমতর মাল মনো করিয়া, মা আখাযা মিনহু, যেই মাল পাইবো, আমিনাল হালালি আম মিনাল হারাম, ইটা হালাল নি না হারাম কুনু চিন্তা করতো নায়। চায় মসজিদর পয়সা হউক, চায় মাদ্রাসার পয়সা হউক, চায় এতিমর পয়সা হউক, চায় আপনার বিধবা বেওয়া বেটির পয়সা হউক, চায় আপনার দুর্বল একজন মানুষর পয়সা হউক, চায় আপনার দোকানর মধ্যে বাকি খাইয়া পয়সা জমাইয়া আপনার ই দোকানর ধার লওয়া নাই, আছইন না নাইলা? এইভাবে আপনার মানুষে মানুষর মাল আত্মসাৎ করতে থাকবো। ও মুসলমান বাবাজিরা, যুদি মানুষর মাল খাও, অন্যায়ভাবে মানুষর মাল উপার্জন করো, অন্যায়ভাবে মানুষর মাল ভক্ষণ করো, অন্যায়ভাবে মানুষরে আপনার ঠগাইয়া, মানুষর উপরে জুলুম করিয়া মাল উপার্জন করিয়া তুমি গাড়ির মালিক, বাড়ির মালিক, কোটিপতি বনি যাও, তুমার মালে তুমারে বাঁচাইতো নায়। তুমি মনো করবায়, আমি শেষ টাইমে বালা করি তওবা করিলাইমু, আর তবলিগ জমাতর মধ্যে গিয়া একবারে চার চিল্লা দিয়া, চাইর চিল্লা দিয়া আমি আল্লাহ আল্লাহ করনেওয়ালা বনি যাইমু। আমার মুসলমান বাবাজিরা, এই দুনিয়ার জমিনর মধ্যে যত আপনে আল্লাহ আল্লাহ করউক্কা, আপনার তবলিগর মধ্যে যাউক্কা, তফসিরর মধ্যে যাউক্কা, ওয়াজ মাহফিলর মধ্যে যাউক্কা, কিন্তু পরর হক যেটা আপনে মারিয়া খাইছইন, ডাবাইয়া খাইছইন, এইটারে আল্লাহ রব্বুল আলামিনে মাফ করি দিতা নায়। ইটা অইয়া থাকলো আপনার হুকুকুল ইবাদ। হযরতে সাআদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লার রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাক দিয়া কইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আপনে দোয়া করউক্কা, আমি সাআদ ইবনে আবি ওয়াক্কাস মুস্তাজাবুদ দাওয়াত বনি যাইতাম গিয়া, আমি যে দোয়া করতাম, আমার দোয়াটা আল্লাহ রব্বুল আলামিনে সঙ্গে সঙ্গে কবুল করিলাইতা।" আল্লার রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সম্মুখে যেই সময় সাআদ ইবনে আবি ওয়াক্কাসে এই সওয়াল করলা, বলে, "ইয়া রাসূলুল্লাহ, আপনে দোয়া করউক্কা, আমি সাআদ ইবনে আবি ওয়াক্কাসর দোয়া আল্লায় ঘুরাইয়া দিতা নায়, লগে লগে কবুল করিলাইতা।" আমরা অলা চাইনি না চাই না? কউক্কা না, দোয়া কবুল অইতো আমরা চাইনি? তেউ হাদিসর কথাটা মনোযোগ সহকারে শুনউক্কা। আল্লার রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম টেক লাগাইয়া শোয়া অবস্থার মধ্যে আছলা। সাআদ ইবনে আবি ওয়াক্কাসর সওয়ালর পরে আল্লার রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উঠিয়া বই গেছইন গিয়া। বইয়া কইলা, "আয় সাআদ ইবনে আবি ওয়াক্কাস, তুমি যুদি মুস্তাজাবুদ দাওয়াত বনতে চাও, তুমি যে দোয়া করতায়, আল্লাহ রব্বুল আলামিনে লগে লগে কবুল করিলাইতা। এই কথা যুদি তুমি চাও, তা অইলে তুমি হালাল মাল ভক্ষণ করো, হালাল মাল খাও। আমি আল্লার জাতর কসম খাইয়া কইয়ার, আমি আল্লার জাতর কসম খাইয়া কইয়ার, আমি আল্লার জাতর কসম খাইয়া কইয়ার।" কে কইতরা? নবীজিয়ে। কারে কইতরা? সাআদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহুরে সম্বোধন করছইন, কিন্তু আনেওয়ালা কিয়ামত পর্যন্ত উম্মত অকল সম্বোধন নায়নি? ও সাআদ ইবনে আবি ওয়াক্কাস, আমি আল্লার জাতর তিনবার কসম খাইয়া কইয়ার, যে বান্দায় হালাল মাল খাইতা নায়, হারাম মাল খাইবা, হারাম মাল ভক্ষণ করবা, তান দোয়া আপনার কবুল অইতো নায়। আইজ মুসলমান দুনিয়ার জমিনর মধ্যে সুদর বাজার আম অইছে, অইছে নি না অইছে না? কিছু ভাইয়াইন্তে আপনার সুদর ওয়াজ করলে আপনার খারাপ পাইন। ও মুসলমান, যত উলামায়ে কেরাম অকলে আপনার কোরআন হাদিস থাকিয়া সুদর কথা অকল বয়ান করবা, কইন চাইন আপনে সুদ খাইন। আমি জানিয়ার না ইখানর মধ্যে কেউ আছইন করি, আমার নজরো আপনারা সব বালা মানুষ, একজনও সুদ খানেওয়ালা ইখানর মধ্যে নাই। কিন্তু হয়তো এই ভয়ানক সংক্রামক একটা রোগ আপনারার মহল্লার মধ্যে আইয়া পৌঁছি যাইতো পারে, এরলাগি আগে সতর্কবাণী দেওয়া লাগে নি না লাগে না? অইতো তো ইনশাআল্লাহ এই বিষয়র উপরে ওয়াজ। আপনারা পক্ষে আছইন নি না বিপক্ষে? তে আল্লাহ রব্বুল আলামিনে জানাইয়া দিতরা, يا أيها الذين آمنوا اتقوا الله, হে ইমানদার অকল, হে বিশ্বাসী অকল, তুমিতাইন আল্লারে ডরাও, আমি আল্লারে ডরাও। وذروا ما بقي من الربا إن كنتم مؤمنين। সুদর ফাজিল মাল যেগুলা আছে, এইগুলা তুমিতাইন ছাড়ি দেও। إن كنتم مؤمنين, ইন হরফে শর্ত আনছইন, যুদি তুমিতাইন মুমিন হও, যুদি তুমিতাইন মুমিন হও। এখন যুদি আমি সুদও খাই, আর মসজিদো গিয়া আগর কাতারো বইয়া নমাজও পড়ি, আর রাইত আপনার তাহাজ্জুদও পড়ি, আর তবলিগও মাঝে মাঝে গিয়া চিল্লা দেই, কইন চাইন কবুল অইবো? আল্লায় কইতরা, "إن كنتم مؤمنين", যুদি তুমি মুমিন অইতায় পারো, তা অইলে সুদর ফাজিল মাল ছাড়ি দিবায়। যেমন একজন মানুষে 50,000 টেকা দিছইন একজনরে, প্রত্যেক মাসো আমারে 1,100 টেকা দিবায়, 1,100 টেকা দিবায়। আপনে যখন সুদর মাসলা নাজাইজ আপনার দিলর মধ্যে গাঁথি গেছে, আল্লার কথা, কুনু মৌলানা সাবর বানাইল কথা নায়, কুনু মৌলানার আপনার লগে দুশমনি নাই, কুনু আলিমর কেউরর লগে কুনু দুশমনি নাই, যেলা নবী অকলর কুনু কেউরর লগে দুশমনি নাই, আলিম অকলর অলা কেউরর লগে কুনু দুশমনি নাই। দুশমনি আছে নি? আপনে কিলা জন্নতি বনতায়, আপনে কিলা জাহান্নাম থাকি বাঁচিতায়, অউ আল্লাহ রব্বুল আলামিনর কথাগুলা বন্দা অকলর সামনে উলামায়ে কেরাম অকলে তুলিয়া ধরইন। আপনার যুদি ইমান পরিপূর্ণ থাকে, إن كنتم مؤمنين, যুদি আপনে ইমানওয়ালা অইয়া থাকইন, তা অইলে তওবা করি আপনে সুদর পয়সাগুলা, মূল যে আপনে 50,000 টেকা দিছইন, ওই 50,000 টেকা আপনে ঘুরাইয়া লইয়া আউক্কা, আর মাসো যে আপনার 1,100 টেকা, 100 টেকা আপনে যে ধার্য করিয়া দিছলা, 100 টেকা আমার দেওয়া লাগবো, হাজারো, এইগুলা আপনে ছাড়ি দেউক্কা, إن كنتم مؤمنين। বর্তমান যুগে কিছু সুদ খানেওয়ালা ভাইয়াইন্তে আপনার টেকা দেইন কিলা জানইন নি? যেমন আমি উদাহরণস্বরূপ কইয়ার বুঝবার লাগি, আমি সুদর টেকা দেই, নাউজুবিল্লাহ। আমার গেছে অউ মৌলানা সাব আইছইন, বুলে, "আমারে তুরা টেকা দেউক্কা।" বুলে, "আমার গেছে তো বর্তমানে টেকা নাই, আমার এক জাগাত আছে, আনিয়া দিতাম পারমু, আনিয়া দিতাম পারমু, কিন্তু মানসিকই তো অইলা না দিলে মানতো নায়। হাজারো কিতা লাগবো? 100 টেকা লাগবো। তুমার কতর দরকার? আমি আনিয়া দিতাম পারমু, মানসিকই দে।" হালাকে দেইয়ার কে? আমি দেইয়ার। কারে দেইয়ার? তানে দেইয়ার। বুঝা যার নি কথাটা? তে তান গেছে যেমন আমি বালা অইগেলাম, আমি সুদ খাইয়ার না, আমি আরকজনর গেছ থাকিয়া আনিয়া দেইয়ার কইয়া দেইয়ার আমি। এইভাবে দুনিয়ার জমিনর মধ্যে বিভিন্ন লাইনে সুদ চলের। এই সুদ আল্লাহ রব্বুল আলামিনে কইতরা, "إن كنتم مؤمنين", যুদি তুমি মুমিন অইয়া থাকো, তা অইলে ছাড়ি দেও। আর যুদি ছাড়ো না, তে আল্লায় আগেদি কিতা কইতরা? "فإن لم تفعلوا فأذنوا بحرب من الله ورسوله"। "فإن لم تفعلوا", যুদি সুদ খাওয়া বাদ দেও না, যুদি সুদ খাওয়া বাদ দেও না, "فإن لم تفعلوا", তা অইলে জানিয়া রাখো, "فأذنوا بحرب من الله ورسوله", আল্লাহ এবং আল্লাহর রাসূলর লগে জিহাদ করবার লাগি ময়দানো বারও। তফসিরে ইবনে কাসিরর মধ্যে আল্লামা ইমাদুদ্দিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, কিয়ামতর দিন যখন আপনার সূর্য মাথার উপরে চাপিয়া আইবো, জমিন তাম্বার অইবো, মানুষর মগজ ভাতর মতন বকবকাইয়া আপনার উতরাইতে থাকবো, অউ সময় আল্লাহ রব্বুল আলামিনে এলান দিবা, "হে নাফরমান বান্দা, দুনিয়ার জমিনর মধ্যে যে সুদ খাইছলায়, সুদ খানেওয়ালা মানুষ অকল বারো আল্লাহর লগে লড়াই করবার লাগিয়া।" "فأذنوا بحرب من الله ورسوله", আল্লাহ এবং আল্লাহর রসুলর লগে লড়াই করবার লাগি তুমিতাইন ময়দানর মধ্যে বারো। কুনু মায়ের লাল আছইন নি, হিম্মত আছে নি লড়াই করতা আল্লাহর লগে? দুনিয়ার জমিনর মধ্যে যত বড় বড় নাফরমান আছলা, কারুন, নমরুদ, সাদ্দাদ, ফিরাউন, সব দুনিয়ার থাকি আপনার ধ্বংস অইছে, আবু জাহিলও ধ্বংস অইছে। যত বড় বড় আল্লাহর নাফরমান আছলা, সমস্ত দুনিয়ার থাকি আপনার ধ্বংস অইছইন। নমরুদে আল্লাহর লগে লড়াই করবার লাগিয়া উপরেদি তীর মারছে, মারছে নায় নি? শেষ পর্যন্ত আল্লায় তার আশা পুরাইয়া দিছইন, মাছর রক্ত লাগাইয়া তীরর মধ্যে দিছইন। আল্লাহ মারিলাইছে নি? নাউজুবিল্লাহ। কত নমরুদ এই পৃথিবীর মধ্যে আইবা আর কত নমরুদ যাইবা, কত নমরুদ আইবা আর কত মানষরে গণহত্যা করবা, কত ফিরাউন আইবা আর কত ফিরাউন যাইবা, আছইন না নাই? আমরার যে আল্লাহ আগর আছলা, ই আল্লাহর কুনু ট্রান্সফার অইছে নি, রিটায়ার্ড অইছইন নি? যে ই আল্লাহর কাছ থাকি আমরা সাহায্য পাইতে অইলে আল্লাহর দ্বারস্থ অওয়া লাগবো নি না লাগতো নায়? আমরা যত গুনা করি, আল্লাহর কাছে আমরা রুজু অইতাম, আল্লাহর কাছে তওবা করতাম, কিন্তু রে ভাই, আমরা হালাল মাল উপার্জন করতাম, হালাল মাল খাইতাম। আমরা যে দোয়া করমু লগে লগে কবুল অইযাইবো। আপনারার জানা আছে, হাজ্জাজ ইবনে ইউসুফ জালিম বাদশা আছলো, আছলো নায় নি? ইরাকর গভর্নর যখন অইছে হাজ্জাজ ইবনে ইউসুফ, জালিম বাদশা, এই হাজ্জাজ ইবনে ইউসুফ জালিম বাদশার যুগে কয়েকজন ওলি অকল আছলা, যে দোয়া করতা লগে লগে কবুল অইযাইতো। আর হাজ্জাজ ইবনে ইউসুফ জালিম বাদশায় মানষর উপরে জুলুম, অত্যাচার, নির্যাতন করতো। তখন তার কিছু মানুষে কইলা, "ও বাদশা, আপনে জুলুম অত্যাচার মানষর উপরে করবায়, আর এই ওলি অকলে বদদোয়া দিয়া আপনারে ধ্বংস করি ফালাই দিবা।" বলে, "ওলি অকলর ওলায়তি আমি যাবাই দিমু।" বলে, "কিলা?" বাদশায় হারাম মাল দিয়া একটা খানির আয়োজন করছে, একটা দাওয়াত করছে, দাওয়াতর প্রোগ্রাম করছে। প্রোগ্রাম করিয়া যত বড় বড় ওলি অকল আছলা বগদাদর, আপনার দাওয়াত দিছে, দাওয়াত দিয়া ওলি অকলরে আনি একত্রিত করছে, একত্রিত করিয়া বাদশার তরফ থাকি দাওয়াত আইছে, আপনারা গিয়া খাইতা। বাদশায় আপনার হারাম মাল ওলি অকলরে খাওয়াইয়া, হারাম মাল ওলি অকলরে খাওয়াইয়া কইছে, "আইজ থাকি লইয়া ওলি অকলর বদদোয়ার থাকি নিস্তার পাইলাম।" কবুল অইছে নি? তো আমার ভাই অকল আর বুজুর্গ অকল, আমরা মাদ্রাসার মৌলানা হই, চাই মসজিদর ইমাম সাব হই, চাই তবলিগর আমির সাব হই, যুদি কুনু মানুষে আপনারে নিয়া দাওয়াত খাওয়াইন, হালাল মাল দিয়া খাওয়াইবা, আর যুদি হারাম মাল দিয়া দাওয়াত খাওয়াইন, ইমাম সাব আপনার বাধ্য, এই মহল্লার মধ্যে খারাপ পাইবা না। হয়তো অলা কুনু এক মানুষ আছইন, তান উপার্জন আপনার বৈধ নায়, কিন্তু তান বাড়ির দাওয়াত না খাইলে ইমাম সাবর ইমামতি যাইবো গিয়া, মাদ্রাসার মুলই সাবর মুলবি আনা আপনার কিতা করবো, মাদ্রাসার থাকি বিদায় দিলাইবা। ইলা মানুষ আছইন না নাই? তে এই ইমাম সাবে, এই আমির সাবে, এই গাঁওর মিয়া সাবে ডরাইয়াও কিতা করতরা? দাওয়াতো আইতরা। ইয়া আল্লাহ, অত বড় মানুষে দাওয়াত দিছইন, এখন দাওয়াত যুদি খাই না, তা অইলে কি অইবো? আমার তো পিছনে লাগি যাইবা, আমার ক্ষতি অইযিবো। অউ ডরাইয়া আপনারা ইনো আইয়া দাওয়াত খাইতরা, প্রায় ইমাম অকল অলা আছইন, আছইন না নি? ইনশাআল্লাহ, ইখান মনো করবা না, আমি আখতা মাত আই গেছি আল্লাহর ফজলে কইয়ার, আমি দাওয়াত খুব কম খাই। যুদি যেখানর মধ্যে বুঝ পাইমু আমার সন্দেহ আছে, ইখানর মধ্যে আমি মানু মাজুর বা অইন্য আমার একটা উজর দেখাইয়া আমি কিতা করমু, সরি যাইমু গিয়া। এই ছাড়া আর বাঁচবার কুনু পথ আছে নি? তেউ ইমাম সাব অকলরে দাওয়াত খাওয়াইতে অইলে হালাল মাল দিয়া, হালাল পয়সা দিয়া, হালাল মালর পয়সা দিয়া আপনে দাওয়াত খাওয়াউক্কা। তো অউ ইমাম সাবর পিছনে নমাজ পড়িতা, অউ ইমাম সাবরে দি দোয়া করাইতা, অউ মহল্লার বড় আলিম দি দোয়া করাইতা। আর আলিমরে দাওয়াত দিয়া যুদি আপনে হালাল মাল খাওয়াইন, তা অইলে আলিম সাবর, ইমাম সাবর, মৌলানা সাবর দোয়া উপরে উঠিবো নি? উঠিতো নায়। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানিশী মা বইন অকল, হালাল মাল যত মানুষে খাইবা, দুনিয়ার মধ্যেও শান্তিতে থাকবা, আখেরাতর মধ্যে আল্লাহ রব্বুল আলামিন শান্তিতে রাখবা, কবরর মধ্যেও শান্তিতে রাখবা। হালাল মাল অইয়া থাকলো বরকতওয়ালা মাল, এই মালর মধ্যে আল্লাহ রব্বুল আলামিনে বরকত আর বরকত রাখিয়া রাখছইন। আপনারার সামনে একটা ঘটনা মনো পড়ি গেছে, কইতাম নি? হযরতে ইমামে শাফিঈ রহমতুল্লাহি তাআলা আলাইহি আর হযরতে আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি দুইজন আপনার ফিকার ইমাম আছলা। ইমামে শাফিঈ রহমতুল্লাহি তাআলা আলাইহি অইয়া থাকলা উস্তাদ, আর ইমামে আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি অইয়া থাকলা ছাত্র। ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহির যখন বয়স অইগেছে গিয়া, তান ছাত্র আহমদ ইবনে হাম্বল বড় ডাট আলিম, জয়্যিদ আলিম, ফেকার ইমাম, একদিন চিঠি লেখিলা আর কইলা, "আয় আহমদ ইবনে হাম্বল, আমার বয়স অইগেছে গিয়া, আমি তো হয়তো বেশি দিন আর বাঁচিতাম নায়। আমার মনে বড় চার, তুমার লগে দেখা করতাম, তুমার লগে আমি মিলিতাম। কিলা মিলিতাম, আমার তো তনুর মধ্যেই বল নাই।" আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি উস্তাদর চিঠি পাওয়ার লগে লগে রিটার্ন আপনার চিঠি লেখলা, কইলা, "হুজুর, আমি অমুক মাসর অমুক তারিখ আপনার বাড়ির মধ্যে আইয়ার।" যখন আপনার উস্তাদে চিঠি পাইলা, ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহি দেশর মধ্যে আপনার এলান করি দিলা, বুলে, বড় আলিম আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি অমুক মাসর অমুক তারিখ আমার বাড়ির মধ্যে আইতরা। যেই দিন আপনার তারিখ অইছে, সময় যখন অইছে, দেশর বড় বড় আলিম অকল রওয়ানা দিছইন আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহিরে ইস্তেকবাল করিয়া আগুয়াইয়া আনবার লাগিয়া। লগে ইমামে শাফিঈ রহমতুল্লাহি তাআলা আলাইহি তাইন নিজেও বারই গেছইন। দেশর সারা আলিম অকল রওয়ানা দিলাইছইন দেখিয়া দেশর বাদশা পর্যন্ত আপনার ইস্তেকবালর লাগি গাড়ি লইয়া বারই গেছইন। কউক্কা সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি যখন আইছইন, আওয়ার পরে ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহির বাড়ির মধ্যে খানির আইটেম বানাইছইন, 60টা আইটেম। কউক্কা সুবহানাল্লাহ। ক আইটেমর খানি বানাইছইন? 60 আইটেমর খানি তৈয়ার করিয়া রাখছইন। কার লাগিয়া? আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহির লাগিয়া। এইন কে? বুলে ইমাম শাফিঈ রহমতুল্লাহি আলাইহির ছাত্র, অত মায়া উস্তাদে আর ছাত্রয়, বুঝবাইতরান? ছাত্রয় আর উস্তাদে অলা মায়া থাকে, চায় মাদ্রাসার হুজুর হউক্কা, চায় স্কুলর স্যার হউক্কা, চায় মক্তবর মেসাব হউক্কা, ইতা অলা সম্পর্ক থাকে, এখানে আওলাদর লাখান আরো মায়া অইযায় গিয়া। তো আমার ভাই অকল আর বুজুর্গ অকল, যখন বাড়ির মধ্যে আইছইন, খানা দেওয়া অইছে, আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি খানার মধ্যে বইছইন, বইয়া আপনার খানি শুরু করছইন। অলা খানি খাইতরা, বুঝা যার কয়েক দিনকুর উপাস নি কিতানি, এত বেশি খানি খাইছইন। বাড়ির মানুর মনর মধ্যে আইলো বুলে, "বুজুর্গ অকলে তো খানি কম খাইন না নি, এইন অত খানি খাইলা, ইতা কইবার তো আর কিচ্ছু নাই, বাড়ির মেহমান।" যাই হোক, যখন এশার নমাজর সময় আইলো, উস্তাদ আর শাগির্দ, শিক্ষক আর ছাত্র দুইওজন মসজিদর মধ্যে আইয়া এশার নমাজ পড়িছইন। এশার নমাজ যখন আই গেছইন গিয়া, ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহির ফুড়িন্তে ঘরর মধ্যে তাহাজ্জুদ নমাজ পড়িবার লাগি উজুর পানি রেডি করিয়া, বিছনা সুন্দর করি লাগাইয়া আর উজুর পানি রাখিয়া আপনার থইয়া গেছইন গিয়া। দুইওজন উস্তাদ শাগির্দ বাড়ির মধ্যে যখন আইছইন, আওয়ার পরে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহিরে এক রুমর মধ্যে দিয়া আতানে আপনার রাখি দিছইন, মেহমান হিসাবে তাইন অখানর মধ্যে আরাম করতা। সারা রাইত ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি ঘরর মধ্যে রইলা। ফজরর আজান যখন অইলো, মসজিদর মধ্যে মুয়াজ্জিনে যখন আজান দিন, "আল্লাহু আকবার, আল্লাহু আকবার", যখন আজান দিছইন, ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহি আর আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি দুইওজন মসজিদর মধ্যে গেছইন গিয়া। ফজরর নমাজ পড়িয়া, ইশরাক পড়িয়া বাড়ির মধ্যে রওয়ানা দিছইন। ফুড়িন্তে ঘরর মধ্যে গিয়া দেখইন, তাহাজ্জুদর উজুর পানির লাগিয়া বর্তনর মধ্যে, তাহাজ্জুদর উজুর পানি যে বর্তনর মধ্যে রাখলা, আপনার আনাম রইছে, পানি ভরপুর রইছে। কইলা আব্বাজানে, ফুড়িন্তে ঘরর মধ্যে কইলা তারার মারে, বুলে, "আব্বাজানে অত তারিফ করলা, অত প্রশংসা করলা, অত বড় বুজুর্গ, অত বড় আলিম, অত বড় ওলি, যাইন খানির মধ্যে বইয়া এত বেশি খানি খাইলা, আর তাহাজ্জুদর নমাজ পড়বার লাগিয়া যে পানিগুলা রাখলাম, সেই পানিও আপনার যেলা রাখলাম অলা রইছে, তাহাজ্জুদ পর্যন্ত নসিব অইলো না। এইন কুন ধরনর বড় আলিম? আব্বাজান আইলউক্কা আইজ, তাইন অত তারিফ করলা, আমরারে অত হেরান বানাইলা, যে আলিমে তাহাজ্জুদ পর্যন্ত পড়িলা না, এইন কুন ধরনর আলিম?" বাড়ির মধ্যে যখন আইছইন, আওয়ার পরে ফুড়িন্তে কইলা, "আব্বাজান, আপনে অত তারিফ আর অত প্রশংসা করলায় আহমদ ইবনে হাম্বলর, যে আমরা তাহাজ্জুদর উজুর পানি রাখলাম, উজুর পানি যেলা রাখলাম অলা রইয়া গেছে, কুনু পরিবর্তন আইলো না, পানি যেলা আছলো অলা রইছে। আর খানির মধ্যে বইয়া অত খানি খাইলা।" তখন ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহি কইলা, "হ্যাঁ, আমার বাড়ির মধ্যে বইয়া তাইন খানি বেশি খাইছইন, আমার খেয়ালর মধ্যে আছে, কিন্তু আমার বাড়ির মেহমান, আমি মাতিবার কুনু মুখ নাই। এখন তো আমি মাতিতাম পারমু, যেহেতু তাহাজ্জুদর পানি আবো, উজুর পানি আবো আনাম রইছে।" হযরতে ইমাম শাফিঈ রহমতুল্লাহি তাআলা আলাইহি ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহিরে আইয়া কইলা, "আয় আহমদ ইবনে হাম্বল, তুমার পরিবর্তনটা কতদিন থাকি আইলো? তুমি তো আগে দাইমি তাহাজ্জুদর নমাজ পড়নেওয়ালা, আল্লাহ আল্লাহ বেশি করতায়। এখন তুমি আমার বাড়ির মধ্যে আইয়া, আমার বাড়ির মেহমান, আমার বাড়ির মধ্যে এত খানি খাইলায়, আমার তো মাতিবার মুখ নাই, তুমি আমার মেহমান। আর ইদিকে তুমার উজুর পানি যেলা আছলো অলা রইছে, বিষয়টা কিতা বুঝতাম পারলাম না।" ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা আলাইহি মুস্কি মুস্কি হাসইন আর কইন, "হুজুর, বিষয়টা যেলা বুঝ পাইতরা ইলা নায়, ইখানর মধ্যে অর্থ আছে। আপনার বাড়ির খানি, আমি যখন বিসমিল্লাহির রহমানির রহিম কইয়া লুকমাটা লইলাম, এই খানির মধ্যে আমি নূর আর নূর আর বরকত আর বরকত পাইছি।" কউক্কা সুবহানাল্লাহ। ইলা হালাল মাল আমার জীবনে আমি কুনুখানো পাইছি না, কেউরর বাড়িত ইলা হালাল মাল পাইছি না। এই খানির থাকি আমি বুঝ পাইছি জন্নতর খানির খুশবু বারর। কউক্কা সুবহানাল্লাহ। আমি এত বেশি খাইছি, লাগে অন্য আমি কয়েকদিন এর পরে রোজা রাখিলাইমু, কিন্তু আপনার বাড়ির হালাল মালর খানি আমি ছাড়িয়া দিছি না। 2 নম্বরে হালাল মাল খাইয়া আমি তো ঘুমাইতাম আছলাম না, না, আমি তো ঘুমাইছি না আস্তা রাইত। আমার কোরআনে কারীমর এক আয়াতর ব্যাখ্যার দিকে আমার খেয়াল গেছে, এক আয়াত থাকি আমি 100 মাসলা আমি আপনারে লেখিছি। কউক্কা সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। এক আয়াত থাকি 100 মাসলা আমি লেখিছি, সারা রাইত আমি ঘুমাইছি না। আমার এশার যে উজু আছলো, এই উজুটা আমার রইয়া গেছে। কউক্কা সুবহানাল্লাহ। এশার উজু দিয়া আমি তাহাজ্জুদর নমাজ পড়ছি, আর তাহাজ্জুদর নমাজ পড়িয়া একবারে এক উজু দিয়া আমি ফজরর নমাজ পর্যন্ত পড়ছি। সুবহানাল্লাহ। মানুষর সমালোচনা যে করতায়, ভিতরর জিনিস, আসল জিনিস না বুঝিয়া আমরা উপরে উপরে মানুষর সমালোচনা করি নায়নি। এর লাগিয়া কুনু আলিম সাবে যুদি কুনু কাম করইন, তা অইলে সমাজর সামনে ইখান না তুলিয়া ধরিয়া খলে যুদি আপনার ইস্কাল পয়দা অইযায়, প্রশ্ন জাগি যায়, বুলে, "হুজুর, কুনটা বুঝলাম না, আপনার এই কামটা কুনটা বুঝছি না, ইখানর মধ্যে কিতা আছে, থুড়া বুঝাইয়া দেউক্কা।" তেউ আমরাও হিকমু একটা জিনিস, অলা অইতো নায়নি। আর যুদি আপনার ভিতরে বেমার থাকে, তা অইলে সামান্য ফাউল দেখলে কিতা করবা? দোকানো বইয়া, তিমুকার মধ্যে বইয়া, আপনার চার দোকানর মধ্যে বইয়া, মসজিদ থাকি বারইয়া হুনছনি, বুলে অমুক মুলই সাবে, অমুক আলিম সাবে, অমুক মুফতি সাবে কিতা করছইন দেখছনি? বুলে ইতার মাতরায়নি, ইতাও অলাউ। ইতা মুলবি অকলর মাত আর মাতরায়নি, ইতাও অলা করইন। ইতার মাতরায়নি। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানিশী মা বইন অকল, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাতু ওয়াসসালামর সাহাবী হযরতে ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লার ঘরর দিকে তাকাইয়া কইন, "হে আল্লার ঘর, তুমার মর্যাদা দুনিয়ার যত ঘর আছে সারা ঘর থাকি বেশি।" কউক্কা সুবহানাল্লাহ। যত দুনিয়ার মধ্যে যত বিল্ডিং অট্টালিকা আছে, সারা ঘর থাকিয়া মর্যাদা আল্লার কাছে কুন ঘরর? খানা কাবার নানি? বৈতুল্লাহ শরীফর মর্যাদা। পৃথিবীর যত ঘর আছে, সারার থাকি দামি ঘর অইয়া থাকলো আল্লার কাছে বৈতুল্লাহ শরীফ। অউ বৈতুল্লাহ শরীফর দিকে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুয়ে তাকাইয়া কইন, "হে বৈতুল্লাহ, তুমার থাকি আল্লাহ রব্বুল আলামিনর কাছে এক মুমিনর মর্যাদা বেশি।" কউক্কা সুবহানাল্লাহ। এক মুমিনরে যুদি কেউ বেইজ্জত করে, এক মুমিনরে যুদি কেউ অসম্মান করে, এক মুমিনরে যুদি আপনার অবহেলা করে, মুমিনর ইজ্জত নষ্ট করে, তা অইলে তার নামায়ে আমলর মধ্যে আল্লার ঘর ভাঙ্গার থাকি আরো বড় গুনা লেখা অইবো। কউক্কা নাউজুবিল্লাহ। জুরে কউক্কা নাউজুবিল্লাহ। এক কথাও বানাইয়া কইয়ার না, সব হাদিস শরীফ থাকি কইয়ার। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানিশী মা বইন অকল, তো আমার মাত আছলো যে হালাল মাল আপনারা ভক্ষণ করতা, হালাল মাল খাইতা, আর দোকানর মধ্যে বাকি খাইয়া মানষর ঋণ লইয়া যুদি আপনে মারা যাইন, তা অইলে আপনে কবরো আরামে রইতা পারতা নায়, হাশরর মধ্যেও আপনে আরাম পাইতা নায়, জাহান্নামর মধ্যে জ্বলা লাগবো। বন্দার হক আল্লাহ রব্বুল আলামিনে মাফ করিয়া দিতা নায়। হযরতে আশরাফ আলী থানভী রহমতুল্লাহি তাআলা আলাইহি আপনার কিতাবর মধ্যে লেখছইন, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসসালাতু ওয়াসসালামে বয়ান ফরমাইছইন, যুদি কুনু মানষে সামান্য, আগর জমানার মাত্র 3 পয়সা, কত পয়সা? 3 পয়সা, বালা করি হুনুক্কা, 3 পয়সা যুদি কুনু মানষে পানেওয়ালা অইযাইন, আর আমি এই 3 পয়সাটারে দেই না, আর আমি যুদি মারা যাই, আর বন্দায় যুদি আমার উপরে দাবি ছাড়ইন না, তা অইলে আমার 700 ওয়াক্তর মকবুল নমাজ দেওয়া লাগবো। কত ওয়াক্তর? 700 ওয়াক্তর মকবুল নমাজ। কার কথা? আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথা। কে বয়ান করছইন? আশরাফ আলী থানভী রহমতুল্লাহি তাআলা আলাইহি। তখন আপনে আমি প্রত্যেকে চিন্তা করি চাইন, আপনার আমার মধ্যে ঋণ আছে না নাই? ঋণ আছে। প্রত্যেকে যত ঋণ আছে, মউতর আগে আগে আমরা ঋণ থাকি মুক্ত অইযাইতাম, ঋণ মারার চেষ্টার মধ্যে লাগি যাইতাম। আল্লার কাছে দোয়া করতাম বলে, "আয় আল্লাহ, আমার যে ঋণ অইগেছে মৌলা, আমারে মারার তুমি তৌফিক দান করো।" আর মাগরিবের নমাজের পরে বইয়া, ফজরর নমাজের পরে বইয়া সাতবার আটবার পড়উক্কা, "اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك. اللهم إني أعوذ بك من الهم والحزن وأعوذ بك من العجز والكسل وأعوذ بك من البخل والجبن وأعوذ بك من غلبة الدين وقهر الرجال." এই দোয়া মাগরিবের নমাজের পরে আর ফজরর নমাজ পড়িয়া আপনে বউক্কা, আর রাইত উঠি আল্লার কাছে কান্দউক্কা আর দোয়া করউক্কা, বলে, "আয় আল্লাহ, আমি তো ঋণ করিলাইছি অভাবী বনিয়া, আল্লাহ তুমি আমারে ঋণ মারবার তৌফিক দান করো।" একদিন, দুই দিন, তিন দিন আল্লার কাছে দোয়া করো, আল্লায় শেষ রাইত নিচর আসমানর মধ্যে আইয়া ডাকইন, "هل من سائلين؟" অউ সময় আপনে যুদি উঠিয়া তাহাজ্জুদর নমাজ চাইর রাকাত পড়িয়া যুদি সম্ভব হয়, তা অইলে আল্লার কাছে হাত উত্তোলন করিয়া দোয়া করউক্কা, আল্লাহ রব্বুল আলামিনে আপনারে ঋণ মারার ব্যবস্থা করিয়া দিলাইবা। আল্লায় কইতরা, "والله الغني وأنتم الفقراء." والله الغني, আল্লাহ গনি, আল্লাহ ধনী, আল্লাহ দেনেওয়ালা, দৌলত দেনেওয়ালা কে? আল্লাহ। গরিব দেনেওয়ালা কে? আল্লাহ। আল্লায় কইতরা, "والله الغني", আল্লাহ গনি, আমি আল্লাহ গনি। "وأنتم الفقراء", আর তুমরা সারা ফকির, তুমরা সারা মিসকিন। আমরারে গরিব কইলে আমরার জবর লাগের নি? যে আমি যত কোটিপতি অই, যত টেকার মালিক, গাড়ির মালিক, বাড়ির মালিক অই, আল্লায় কইতরা, "তুমরা মুহতাজ, তুমরা গরিব।" "والله الغني", আমি আল্লাহ ধনী, "وأنتم الفقراء", তুমরা গরিব। আল্লার কাছে আমরা সাহায্য চাইতে অইবো। আল্লার কাছে যারা সাহায্য চাইবা, আল্লাহ রব্বুল আলামিনে বন্দার আশারে পূরণ করিয়া দিবা। ہر ہمیشہ دینے کے لیے اللہ تیار ہے، جو نہ مانگے گا اس سے اللہ بیزار ہے۔ ہر ہمیشہ دینے کے لیے اللہ تیار ہے، جو نہ مانگے گا اس سے اللہ بیزار ہے۔ আল্লায় সব সময় বান্দারে দেওয়ার লাগি আল্লাহ তৈয়ার আছইন। যে অহংকারী করিয়া আল্লার কাছে খুজিতো নায়, দোয়া করতো নায়, আল্লাহ এই মানুষর উপরে বেজার অইবা। কিন্তু শর্ত অইবো হালাল মাল, হালাল মাল খাইয়া দোয়া করতা। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মধ্যে বয়ান ফরমাইছইন, যুদি আপনার কুনু মানষে সারা দিন রোজা রাখইন আর সারা রাইত জিকির করইন, সারা রাইত আল্লার জিকির করইন জাগ্রত অবস্থায়, আর তাহাজ্জুদর সময় উঠিয়া যুদি দোয়া করইন, বলে, "আয় আল্লাহ, আপনে আমার বেমার কমাইয়া দেও, আপনে আমারে অতা করিয়া দেও, হতা করিয়া দেও, আমার যত সমস্যা আছে সমাধান করিয়া দেও।" যুদি হালাল মাল না হয়, তা অইলে দোয়া কবুল অইতো নায়। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইন, "مطعمه حرام وملبسه حرام ومشربه حرام." যুদি আপনার খানি হারাম থাকে, مطعمه অর্থাৎ খানা যুদি হারাম থাকে, ومشربه حرام, আর আমরার খানার পান করি যে বস্তুগুলা, এই বস্তুগুলা যুদি আমরার হারাম থাকে, وملبسه حرام, আর হারাম মাল দিয়া যুদি, হারাম মালর টেকা দিয়া যুদি আমরা কাপড় লই, আর এই কাপড় পিন্দিয়া যুদি নমাজ পড়ি, তা অইলে এই নমাজটা আল্লার কাছে কবুল অইতো নায়। আমার ভাই অকল আর বুজুর্গ অকল, নবীজিয়ে বয়ান ফরমাইন, তাহাজ্জুদর সময় যুদি আপনার কুনু বন্দায় চকুর পানি জারে জারে ছাড়ইন, দাড়ি ভিজিয়া বুক ভাসিয়া যায়, আর তাইন যুদি মানুষর টেকা মারিয়া খাইন, সুদর ব্যবসা করইন, ঘুষর লেনদেন করইন, আপনার অন্যায়ভাবে মানুষর টেকা ডাবিয়া খাইছইন, তা অইলে তান দোয়া আল্লাহ রব্বুল আলামিনে কবুল করতা নায়। মাতখান কঠিন লাগের নায় নি? বর্তমান যুগের লাগি কঠিন লাগের। ভাই অকল, বুজুর্গ অকল, আপনারার পাও ধরি আমি কইয়ার, আপনারার লগে আমার কুনু দুশমনি নাই, আপনারা সব আমার অন্তরের বন্ধু। আপনে একজন মুসলমান, আপনে একজন ইমানওয়ালার ঘরো জন্ম লইছো রে ভাই, আপনে যেলা জন্নতো যাইতায়, আল্লায় মেহেরবানি করলে আমিও অলা জন্নতো যাইতাম। নবী অকল জন্নতো যাইবা, নেক বান্দা অকল জন্নতো যাইবা। আপনে নেক আমলর মধ্যে লাগি যাউক্কা, দুনিয়ার মজা, দুনিয়ার লোভরে আপনে ছাড়ি দেউক্কা। এই দুনিয়া আসল জীবন নায়। এরলাগি শাইরে ফরমাইন, "جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جا ہے، تماشا نہیں ہے۔ جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جا ہے، تماشا نہیں ہے۔" এই দুনিয়ার মধ্যে মজা, দুনিয়ার মধ্যে মন লাগাইবার লাগি নায়, ইখানর মধ্যে আপনে ইবরত লইতা, ইখান তামশার জাগা নায়।